މި އެޕިސޯޑްގަ އަޅުގަނޑުމެން ބަލާލާނީ މާލީ ނިޒާމްގެ ހަމަޖެހުން ދެމެހެއްޓުން ނުވަތަ ފައިނޭންޝަލް ސިސްޓަމް ސްޓެބިލިޓީއަށް. މާލީ ނިޒާމަކީ މާލީ ދާއިރާއާ ގުޅޭ އިދާރާތަކެއްގެ މައްޗަށް އެކުލެވޭ ނިޒާމެއް. މި އިދާރާތަކުގެ ތެރޭގަ ހިމެނެނީ ބޭންކްތަކާ، ބޭންކް ނޫން މާލީ އިދާރާތަކާ، އިންޝުއަރެންސް ކުންފުނިތައް އަދި ހިއްސާގެ ބާޒާރު. މި އިދާރާތަކުގެ ބޭނުމަކީ ފައިސާ ރައްކާކުރާ ފަރާތްތަކަށް، އެކި އެކި ބޭނުމަށް ފައިސާ ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު ހޯދާދިނުން. މިވަގުތު ދިވެހިރާއްޖޭގަ އަށް ވިޔަފާރި ބޭންކް، ފަސް އިންޝުއަރެންސް ކުންފުނި އަދި ތިން ފައިނޭންސް ކުންފުނި ހިނގަމުންދޭ. މި އިދާރާތައް ރެގިއުލޭޓް ކުރާ ފަރާތަކީ މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީ ނުވަތަ އެމްއެމްއޭ. މީގެ އިތުރުން ރާއްޖޭގެ ހިއްސާގެ ބާޒާރާ ޕެންޝަން އޮތޯރިޓީ ވެސް ހިމެނެނީ މާލީ ނިޒާމްގެ ތެރޭގަ. އަދި މި އިދާރާތައް ރެގިއުލޭޓް ކުރަމުންދަނީ ކެޕިޓަލް މާކެޓް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީ ނުވަތަ ސީއެމްޑީއޭ. މާލީ ނިޒާމްގެ ހަމަޖެހުން ދެމެހެއްޓުމަކީ ކޮބާ؟ އަދި މިކަން މުހިއްމު ވަނީ ކީއްވެ؟ މާލީ ނިޒާމްގެ ހަމަޖެހުމަކީ، ކުރިމަތިވެދާނެ ލޮޅުންތަކަށް ތައްޔާރުވެފާވާ ގޮތެއްގަ އަދި ހަރުދަނާކަންމަތީ މާލީ ނިޒާމް ބައްޓަންވެފާ އޮތުން. މާލީ ނިޒާމްގެ ހަމަޖެހުން ދެމެހެއްޓުމަށްޓަކާ އެމްއެމްއޭއިން މި ނިޒާމަށް ހުރި ރިސްކްތައް ދެނެގަނެ، އެކަންކަމުން ރައްކާތެރިވުމަށްޓަކާ އުސޫލުތަކާ ސިޔާސަތުތައް ކަނޑައަޅާ. ދުޅަހެޔޮ ގޮތެއްގަ އިޤްތިޞާދު ކުރިއެރުވުމަށްޓަކާ ރަނގަޅަށް ހިނގާ މާލީ ނިޒާމެއް އޮތުމާ، މި ނިޒާމްގެ ހަމަޖެހުން ދެމެހެއްޓުމަކީ ކޮންމެހެންވެސް ބޭނުންތެރި ކަމެއް. މާލީ ނިޒާމަށް ލޮޅުންތަކެއް ކުރިމަތިވެއްޖެނަމަ، އިޤްތިޞާދަށް ކުރިމަތިވެދާނެ ގެއްލުންތަކަކީ ކޮބާ؟ މިފަދަ ހާލަތެއް މެދުވެރިވެއްޖެނަމަ، އާއްމުކޮށް ކުރިމަތިވެދާނެ ކަންކަމުގެ ތެރޭގަ ބޭންކްތަކާމެދު ކަސްޓަމަރުންގެ އިތުބާރު ގެއްލި، ބޭންކްތަކުން ފައިސާ ލިބުމުގަ ދަތިތަކާ ދިމާވެ، މާލީ ނިޒާމްގަ ހުރި އިދާރާތައް ފެއިލްވުން ފަދަ ކަންކަން ހިމެނޭ. ބޭންކްތަކާމެދު ކަސްޓަމަރުންގެ އިތުބާރު ގެއްލުމުން، ކަސްޓަމަރުން ބޭންކްތަކަށް ޖަމާކޮށްފައިވާ ފައިސާ ނަގަން ބޭނުންވޭ. އަދި މިގޮތަށް އެއްފަހަރާ ހުރިހާ ކަސްޓަމަރުން ބޭންކްތަކަށް ޖަމާކޮށްފައިވާ ފައިސާ ނަގަން ބޭނުންވެއްޖެ ނަމަ، ބޭންކްތަކަށް އެ ފައިސާ ހަމަޖެއްސުމަށް ދަތިތަކާ ކުރިމަތިވެ، ބޭންކް ފެއިލްވުމަށްވެސް މަގުފަހިވޭ. މީގެ އިތުރުން، މާލީ ދާއިރާގަ ހިމެނޭ އިދާރާތަކަކީ، އެއް އިދާރާ އަނެއް އިދާރާޔާ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފައިވާ އިދާރާތަކަށް ވުމުން، އެއް އިދާރާޔަކަށް ދިމާވާ މައްސަލަތަކެއްގެ ސަބަބުން މުޅި މާލީ ނިޒާމަށްވެސް އޭގެ އަސަރު ކުރުމަކީ އެކަށީގެންވާ ކަމެއް. އަދި މިކަމުގެ ނޭދެވޭ އަސަރު މުޅި އިޤްތިޞާދަށްވެސް ކުރާނެ. އެމްއެމްއޭއިން މާލީ ނިޒާމްގެ ހަމަޖެހުން ދެމެހެއްޓުމަށް މަސައްކަތް ކުރަނީ ކިހިނެއް؟ މިކަން ހާސިލްކުރުމަށް އެމްއެމްއޭން ކުރާ މައިގަނޑު ކަންކަމަކީ، މާލީ އިދާރާތަކަށް ލައިސަންސް ދިނުމާ ރެގިއުލޭޓް ކުރުން. މިގޮތުން، ބޭންކްތަކާ، ބޭންކް ނޫން މާލީ އިދާރާތަކާ، އިންޝުއަރެންސް ކުންފުނިތައް އަދި އެހެނިހެން މާލީ ހިދްމަތްދޭ ފަރާތްތަކަށް ލައިސަންސް ދޭނެ މިންގަނޑުތައް ކަނޑައެޅުން. ޕްރުޑެންޝަލް ގަވާއިދުތައް ކަނޑައަޅާ، މާލީ އިދާރާތައް އޮޕަރޭޓް ކުރެވޭނެ ވަކި އުސޫލުތަކެއް ކަނޑައެޅުން. ލައިސަންސް ދީފައިވާ އިދާރާތައް ގަވާއިދުން މޮނިޓަ ކުރުން. މިގޮތުން، މާލީ އިދާރާތައް ހިނގަމުންދަނީ ކަނޑައެޅިފައިވާ އުސޫލުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށްތޯ ބެލުމަށް، އޮފްސައިޓް އަދި އޮންސައިޓް ސުޕަވިޝަން ކުރިއަށް ގެންދިޔުން. މިފަދަ ސުޕަވިޝަންތަކުގެ އަލީގަ، މާލީ އިދާރާތަކުން ގެންގުޅޭ އުސޫލުތަކާ ކޮންޓްރޯލްތަކަކީ، އެ އިދާރާތަކާ އެކަށީގެންވާ އުސޫލުތަކާ ކޮންޓްރޯލްތަކެއްކަން ބެލުން. މާލީ ނިޒާމްގެ ހަމަޖެހުން ދެމެހެއްޓުމަށްޓަކާ، މި ނިޒާމަށް ހުރި ރިސްކްތަކާ ގޮންޖެހުންތައް ދެނެގަނެ، އެކަންކަމުން ރައްކާތެރިވެވޭނެ އުސޫލުތަކާ ސިޔާސަތުތައް އެކަށައެޅުމަށް އެމްއެމްއޭން ދަނީ ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން.